어머, 비송 씨, 오늘 앞치마까지 두르고 어디 가세요? 숫 업무 중입니다. 프로 살림꾼의 하루는 1분 1초가 소중하거든요. 네? 근데 뒤에 있는 건 삼성 비스포크 스팀 로봇 청소기 아닌가요? 아, 제 신입 비서입니다. 쇼핑해서 제가 직접 엄선해서 모셔왔죠. 비서요? 로봇 청소기가 일을 다 하는 것 같은데 스틸 기능은 어때요? 고온 스틸이 아주 뜨근한 게 제 발바닥 각질 불리기에 최고더군요. 청소기가 아니라 조격기였나요? 그럼 비속 씨가 하는 일은요? 전 탑승 담당입니다. 이동할 땐 역시 비스포크 스팀 자율주행이 최고죠.